여러분, 지금 나뭇잎 밑에 숨겨진 이 하얀 손뭉치들의 정체를 아시나요? 처음 보면 말랑말랑한 딸기 모찌나 인형이라고 생각하시겠지만 사실 이 친구들은 온두라스 흰박쥐라는 아주 특별한 동물입니다. 우리가 알던 시커먼 박쥐와는 완전히 다르죠? 눈처럼 하얀 털에 샛노란 코와 귀가 정말 치명적인 매력 포인트인데요. 더 귀여운 건 커다란 나뭇잎을 스스로 접어 텐트를 만들고 그 밑에서 옹기종기 모여 잠을 잔다는 거예요. 몸 길이가 고작 5cm도 안 돼서 세상에서 가장 귀여운 박쥐로 불린답니다. 징그러운 박쥐만 보다가 이 친구들을 보니 정말 힐링되지 않나요? 지구상에 이런 박쥐만 있다면 매일 봐도 좋을 것 같네요. 영상이 귀여우셨다면 구독과 좋아요 꾹 눌러주세요.